আসসালামু আলাইকুম ভিউয়ার্স, বহুত দিন বাদে আবার শুটিংগো আইছি আমরা আর একটা নাটক লইয়া। আজকে শুটিংগো আমরা আমি একটা মাত কই, কইলাও। মাতলে অর না। ও যে বেটা আইছইন আইজকু নাটকো, তাইন অইলা বরাক কণ্ঠর বহুত বড় এক ফ্যান। তান হউর বাড়ি থাকি কইছইন, যদি তাইন বরাক কণ্ঠ নাটকো হামাইন না, তে বউ আর হউর বাড়ি থাকি আইতো নায়, বাপর বাড়ি থাকি। এখন ও বাদে আমরারে তাইন পুরা হিস্ট্রি ভাঙ্গিয়া কইছইন। তান পরিবারর ডিমান্ড অইলো যে তুমি বরাক কণ্ঠ যে নাটক করো, আর নাইলে তুমি তুমারে হিরো হিসাবে এই নিয়ে প্রমাণ দেওয়াত লাগবে না। তুমি যেদিন বরাক কণ্ঠ নাটক করতায় পারবায়, এদিন বুঝবায় তুমি ঠিক আছো। আর লুকমানে তো বিলকুল চান্স দিতে রাজি অয় না। এখন বেটা কইছে বুধবার দিলে। লুকমান ভাই তো খালি বেড়াছেড়া করইন, আমার মাথা তুললে কল্লা তুলইন, পাও তুলইন না, পাও উঠলে মাথা উঠে না, এক বেজালর মাঝে পড়ছি। লুকমান ভাইর লগে একটা এক্সট্রা ভাবে প্রেস মিটিং করা লাগে আমার এখন, মানে খালি বুঝানি লাগে। চলো, তান নাটকো হামাইবার শখ, বহুত দিন থাকি আইতরা আমরা অফিসো, ওই হিসাবে কইলাম আই যাও একদিন একটা নাটকো হামাই যিবায়। তো আজকে তানরে লইয়া আইছি যে কিতা সিন অয়, কিতা করইন। আর এখন একটা সিন করার লাগি ওখানো যাইয়ার, দেখবা কিছু behind the scene shoot করার চেষ্টা করমু আজকের নাটকো। मेरा पास एक जमीन है, वो गाठुरा है। ঠিক আছে, ঠিক আছে। गाठुरा है। मेरा पास एक जमीन है, वो गाठुरा है। হ্যাঁ, আশা আসি না কিন্তু। কও, কও। Ready, start. मेरा पास एक जमीन है, वो गाठुरा है। ই সপ্তার নাটক ইটা দেখবা, আগামী শুক্রবারে যে নাটক এটা আইবো, একদম ধামাকা, সুপারহিট। বহুত মজা লাগছে। আমরা নিজেও যখন শুটিং অত বেশি হাসাহাসি করছি, আমরা ব্যক্তিগতভাবে খুব বেশি ভালা লাগছে। আপনাইনতর তো জবরদস্ত ভালা লাগবো, মানে 100% ভালা লাগবো, ইখান কইতাম পারি। আর নাটকটা দেখার অনুরোধ রইলো, নাটকটা দেখবা পুরাপুরি। আর এখন জাবিরে তুমার বক্তব্য শুরু করো। আর ভিউয়ার্স, আপনারারে একটা গুরুত্বপূর্ণ কথা কইতাম চাইয়ার। তো আমরা আইজ থাকি প্রায় 11 মাস বা 1 বছর অইযিবো আগে একটা Q&A video বানাইছিলাম। তো ই Q&A ভিডিওটা যারা দেখছইন না, আপনারা দেখিলিবা, ও ভিডিও ডিসক্রিপশনো আছে। আর এখনো আপনারা আমরারে অনেকে কমেন্টর মাধ্যমে বা ফোনো মেসেজো মানে আমরারে অনেক কোয়েশ্চন জিকাইন। তো আপনারা যারা জানার ইচ্ছুক, আপনারার লাগি একটা খুশখবরি অইলো গিয়া, আমরা চাইয়ার Q&A-র সেকেন্ড পার্ট বানাইতাম। তো সেকেন্ড পার্ট বানাইতে তো আপনারার কোয়েশ্চন লাগবো, আপনারা অনেক কোয়েশ্চন করছইন, তো ইটা আমরার গেছে নোটস করিয়া রাখছি না বা কিছু ইয়ে আছে, কিছু নাই। তো এখন আপনারারে কইতাম চাইয়ার ও ব্লগর নিচে আপনারা যারার যেটা জানার ইচ্ছা আছে কমেন্ট করতা পারবা, বা আগামী শুক্রবারে যে নাটকটা আইবো ও নাটকর নিচেও কমেন্ট করতা পারবা, বা আমরা বরাক কণ্ঠ চ্যানেলর ইউটিউবো কমিউনিটি পোস্টো একটা পোস্ট দিমু, ওটাতো আপনারা কমেন্ট করতা পারবা। তো আপনারা যারার যেটা জানার ইচ্ছুক ইনশাল্লাহ কমেন্ট করবা, আগামী যেহেতু Q&A video বানাইমু ইনশাল্লাহ আপনারার প্রশ্নর আনসার দেওয়ার চেষ্টা করমু। বেকামাইয়া গাছউরা থাকলে সব দিলেই বেটা পারো। সব বেকামাইয়া গাছউরা যদি করর থাকে, সবে হিন্দি কইছে না আবার। আর সবথেকে দুঃখর ঘটনা অইলো কিতা জানো নি? আমরার যে আব্দুল হক দা, তার ধরতে নাই লোক, তার নাম আব্দুল হক। তো আমরার আব্দুল হক দা রইছে কিতা, তান ফুলির ঘরর নাতি এগু। একবার দেখানি অইছে ব্লগে। অয়, অয়, নিশ্চয় আপনারা দেখছইন। আইজ সকালে পড়িয়া অনর ফাত্তি আর অনর হাড্ডিগু ভাঙ্গিলাইছে। তো আমরার আব্দুল হক দার নাতির লাগি সবে দোয়া করবা। ছোটো বাইচ্চা, মাসুম বাইচ্চা, বেগুনা বাইচ্চা, আল্লাহ তাড়াতাড়ি সুস্থ করি দিতো। আর আব্দুল হক দার খুব বেশ মায়া নাতির লগে, মারাত্মক মায়া। একটা দুইটা সিন করিয়া, মানে দুই একটা সিন করার বাদে তান গেছে ফোন আইছে, তাইন ফোন পাইয়া, খবর পাইয়া তাড়াতাড়ি গেছইন গিয়া। তো আমরাও দেখাত যাইমু ইনশাল্লাহ। আর সবাই সবে দোয়া করবা, আমরাও দোয়া করমু যাতে ছোটো বাইচ্চাটা তাড়াতাড়ি সুস্থ অইয়া উঠে। আর কেউ ইখান কইলে না নি, আমরার নিয়াজ ভাই আইছইন, বাক্কা কদিন বাদে শুটিং। যার যার গাছউরা আছে, পানিআলা যেন ধান অয় না, অউ জাগা ওখান দিও আমারে, আমি টাওয়ার বওয়াইয়া দিমু। জামিল ভাই, মাতো রে। নাটক করইন, ব্লগো কিছু মাতইন না বুলে, মানষে কয়। মাতো, মাতো। আমি ব্লগ করবো, তুমি তো সব আছইন ব্লগ, আমি মাতি কিতা করতাম। ভিউয়ার্স হকলে বুঝবাইতরা। তুমি বাতা কান্দি ব্লগো যাইও। তান বাতা কান্দি ব্লগো গিয়া তুরা মাতিলিবা। আপনারা দেখবা। তো নিয়াজ ভাই, আর কিছু আছে নি তোমার? আর তো কিছু ফেসিলিটি, নিয়াজ ভাইর ফেসিলিটি অইলো গিয়া। ফেসিলিটি আছে, দুইজনে নকরি পাইবায়, প্লাস জাগার পয়সা পাইবায়। আর কিতা? আর গাছউরা কামো লাগাইবায়। গাছউরা খান কামো লাগলো। অখানো টাওয়ার বওয়াইয়া দিলাইমু। আর তো করার আমার কিচ্ছু নাই, অতখান ফেসিলিটি। তো viewers, finally shooting মোটামুটি শেষ অওয়ার পথে। আর আপনারা তো এলান শুনছইন, আপনারা যারা কমেন্ট করার আছে, কিছু জানার থাকলে আপনারা আমরার কমেন্টো আপনারা কইতে পারইন। আমরা নেক্সট নাটকর পরে শুক্রবার নাটক আইবো, রবি সোমবারে একটা ভিডিও দিমু, Q&A video second part. আগে আমরা Q&A video second part দিতাম আছলাম, কিন্তু তখন মানে ইলা অ্যাভেলেবল কোয়েশ্চন আছলো না করি আমরা ফার্স্ট পার্ট এক পার্ট দিছি, দিয়ার পরে আর কইছি আর এক পরে নেক্সটে কোনো দিন দিমু। তো আজকে এক বছর পরে এই দিন আবার আইছে, তো আপনারা এখন আবার প্রশ্ন করতে পারইন। আসলে কিতা অইছে, অনেক ভিউয়ার্সে ফোন করিয়া অনেক কিছু জিকাইন, কেউ ফোন করইন, কেউ এসএমএসও, কেউ মেসেঞ্জারও, কেউ হোয়াটসঅ্যাপও, সব জাত মানে খালি প্রশ্ন অকল আয়, ভাই ওলা কিতা, হতা কিতা, এই কিতা, সেই কিতা। সো আমরা ভাবলাম যে আজকে সেকেন্ড পার্ট বানাই, তো ওই হিসাবে আপনাইনতরে এই নিউজটা দেওয়া। আপনাইনতর যার যার কিছু জিকাইবার আছে, আপনারা নিচে কমেন্ট করতে পারইন, কমিউনিটিত কমেন্ট করতে পারইন, ফোন করিয়া জিকাইতে পারইন, বা আপনারা আমরার হোয়াটসঅ্যাপও কইতে পারইন, যার কাছে নাম্বার আছে। আর আজকে শুটিং ওখানো শেষ অইযিবো, আর কালকে কিছু করলে করতাম পারি, নাটক কমপ্লিট করিয়া আগামী শুক্রবারে আইবো। খুব সুন্দর নাটক, নাটকো কিছু হিন্দি ভাষাও আছে, হিন্দি বাংলা মিক্স নাটক, আপনারা নাটক দেখবা। আর অপেক্ষাত থাকইন Q&A ভিডিওর লাগি, আগামী শুক্রবার নাটকর লাগি। আসসালামু আলাইকুম।